はい、それでは今日の会合を始めさせていただきます。朝鮮半島の今を知ると題したシリーズの今回が第16回目となります。今回はですね、金大中大統領の三男であるキム・ホンゴルさんに来ていただきました。大変名誉なことだと思います。ありがとうございます。감사합니다。私は司会役を務めます東京新聞の呉美陽次と申します。よろしくお願いします。キム・ホンゴルさんについて、簡単に紹介させていただきます。民間団体、民族和解協力反国民協議会、反は広くという意味ですね、民和協という団体、民間団体の代表を務めていらっしゃいます。この団体は、金大中大統領がお作りになった NGO 団体で、アメリカやオーストラリアなどに支部があります。現在は日本や北朝鮮を行き来していらっしゃいます。今年はちょうど、お父様の金大中大統領と小渕恵三首相が日韓パートナーシップ宣言を出して20年の節目の年となります。お父様がどんな思いで日本との関係を考えていたのか、また最近3回にわたって北朝鮮を訪問されていますので、日朝関係について、北朝鮮の現状についてもお話しいただけるということになっております。現在、キム・ホンゴルさんはあくまで民間人の立場でございまして、日韓関係のいろいろな懸案を聞くというよりは、新たな日韓関係を考える機会にしたいと思いまして、今日ご招待させていただきました。それではまず、キム・ホンゴルさんからお話をいただきまして、その後、質疑応答に移らせていただきたいと思います。それではキム・ホンゴルさん、よろしくお願いします。네. 안녕하십니까. 한국의 민족화해협력 범국민협의회 대표 상임의장 김홍걸입니다. 皆様こんにちは。韓国の民族和解協力反国民協議会代表常任議長のキム・ホンゴルと申します。 오늘 김대중 오부치 공동선언 20주년이라는 뜻깊은 해에 제가 이곳 일본 기자클럽에서 단독 기자회견을 갖게 돼서 무한한 영광이라고 생각합니다. 本日日韓パートナーシップ宣言20周年という大変意義深い年に、こちら日本記者クラブにおきまして記者会見できますことをこの上ない光栄に存じます。 돌아가신 아버님 김대중 대통령의 유지를 받들어서 최선을 다해 그분이 못다 이룬 유업을 잘 계승해야 한다는 무거운 책임감도 갖게 합니다. 父であった亡き金大中元大統領の意思を引き継ぎ、自分の最善を尽くして彼が積み残した部分、そしてその偉業をしっかりと継承しなくてはいけないという重い責任も感じております。 저는 오늘 처음으로 정치인 김대중의 아들로 자라야 했던 저희 어린 시절에 대해서 먼저 말씀드리려고 합니다. 私は本日自分の人生としては初めてのことですけれども、金大中政治家金大中の息子として育たなくてはならなかった自分の幼き日々のことを申し上げたいと思います。 제가 10살 때 저희 아버지께서 일본에서 납치당하셨다가 구사일생으로 돌아오신 후 계속된 독재 정권의 탄압을 저와 저희 가족들은 받아야 했습니다. 私が10歳の時、父は日本で拉致されて、そして九死に一生を得て帰国をし、その後続いた独裁政権の弾圧のもと、ずっとそういった生活を余儀なくされていたということをまずお話ししなくてはなりません。 아버지는 그 후에도 2차례 감옥을 가시고 사형 선고를 받아 죽음의 문턱까지 갔다 오셨고 망명 생활을 해야 했으며
그 때문에 저도 많은 어려움을 겪고 외톨이로 살아야 했습니다. 父はその後も2度にわたって投獄をされ、死刑宣告を受け、そして死線を超える、そしてその死の敷居のところまで行ったり、そしてその後また亡命生活を余儀なくされました。したがって私はずっと一人ぼっちの生活を送らざるを得ませんでした。 한국식으로 얘기하면 따돌림이라고 할 수 있고 일본에서도 사회 문제라고 하는 이지메의 대상이 된 적도 있습니다. 혼자 방에서 책을 읽고 공부하면서 힘든 청소년 시기를 보내며 한때는 아버지를 원망한 적도 있습니다. 韓国ではタドリムというふうな言葉で表現できます。日本語で言えばいじめという社会問題にもなっているいじめの対象になりました。一人ぼっちでずっと部屋の中で本を読み、そして勉強をし、非常に辛い青少年期を送りました。 제가 평범한 가정에서 태어났으면 좋았을 텐데 하는 생각을 한 적도 있습니다. で一時父のことを恨んだこともございます。そしてもっと平凡な家庭に生まれたかったなということも考えた時期もありました。 돌이켜보면 제가 그 어려운 시기를 혼자 이겨낼 수 있었던 것은 아버지께서 매일매일 사선을 넘나들며 민주화와 평화를 위해서 투쟁하시는 것이 한편으로는 존경스럽다고 느껴졌기 때문이라 생각합니다. 今振り返りますと、私がそのような辛い日々を乗り越えることができたのは、父が日々視線を越えながら、あるいは民主化と平和のために戦った、そういった父を見ていて、一方では尊敬の念があったから乗り越えることができたのではないかと思います。 다시 말해서 그분이 항상 옳은 일을 하고 옳은 선택을 하고 계실 거라는 믿음이 있었기 때문이라 생각합니다. これは言い換えますと、彼は正しい選択をしただろう、正しいことをしているのだろうというそういった信頼、そしてその彼を信じる気持ちがあったからだと思います。 지금 가장 후회하는 것은 그때 아버지께 존경합니다, 사랑합니다라는 말을 용기 내어 못 해드렸다는 것입니다. 今最も後悔に苛まれていること、それはあの時父に尊敬しています、父のことを愛していますと勇気を出してそういったことを伝えることができなかった、言葉で伝えることができなかったことが最も悔やまれます。 저는 이제 아버지께서 다 이루시지 못한 한반도 평화와 동북아 평화체제 구축을 위해서 노력할 것이며 아버님의 유업을 착실히 이어가겠다는 것을 약속드립니다. 私はこれから父が達成することができなかった積み残しのままとなってしまった朝鮮半島の平和とそして北東アジアの平和構築のために努力したいと思います。そして父の偉業を着々と着実にこれを引き継いでいきたいということをお約束申し上げたいと思います。 여기서 저희 인생의 가장 어려웠던 지난 시절을 말씀드리는 것은 앞으로 더 큰 자신감을 가지고 아버지 김대중의 아들로서 살아가면서 아버지의 철학에 대해서 여러분께 자신 있게 말씀드리려는 것입니다. 今自分の人生で最も辛かった時期のことを皆さんにお話をするのは、それはこれからはより大きな自信を持って金大中の息子として生きるということを約束したい。そして父の哲学について皆さんに自信を持ってお話ししたいからであります。 먼저 일본과의 관계를 생각할 때 아버지께서 제게 꼭 기억하라고 당부하셨던 말씀이 있습니다. こ
こで日本との関係についてお話しいたします。父は常々私に忘れてはならないと言っていた言葉があります。73년 8월 8일 도쿄에서 납치되어 죽음의 순간에 이르렀을 때, 그리고 80년 내란 음모죄로 사형 선고를 받았을 때 인생에서 가장 힘든 시기를 보내셨다고 하셨습니다. 1973年8月8日、東京のグランドパレスホテルで拉致され、そして、死の瞬間に直面したとき、そして1980年、内乱陰謀罪で死刑を宣告されたとき、その時自分の人生で最も辛い瞬間だったというふうに彼は言っていました。 그때 아버지를 구하기 위해서 가장 먼저 앞장섰던 분들은 일본의 지인들이었다고 말씀하셨습니다. そしてあの時自分を救出してくれるために真っ先に、そして先頭に立ってくれたのは日本の知人の皆さんだったと言っておりました。 당시 일본의 유명 작가이셨던 시바리 요타로 선생님은 스즈키 젠코 총리에게 구명을 요청하는 서한을 보내주셨고, 가장 먼저 김대중 사형 중지 요청을 일본 정부가 해주었던 일들을 잊을 수 없다고 하셨습니다. 当時日本の有名な作家でありました司馬遼太郎先生は、鈴木善子総理大臣に金大中の救命を要請する書簡を送ってくださいました。そして真っ先に金大中の死刑中止を要請してくれたのは日本政府でした。そういったことを自分は忘れることができないと申しておりました。 후쿠다 야스오 전 총리나 고노 요헤이 전 장관 등 일본의 많은 지인들과 우정을 말씀하시면서 언젠가 저도 꼭 찾아뵙고 인사를 드리라고 또 기억하라고 하셨습니다. そして福田康夫元総理大臣、そして河野良平元大臣、そして多くの知人との友情について語ってくれましたし、いつかお前は彼らのお目にかかって、そしてしっかりとお礼を申し上げなきゃいけないよ、忘れてはならないよと何度も私に言い聞かせました。 저희 아버님의 외교 철학은 국가 간의 신뢰 구축을 핵심으로 보는 것이었다고 생각합니다. 父の外交哲学、それは国家間の信頼構築を中核に置くということだったと思います。 한국의 역대 대통령 중 한일 관계를 가장 성공적으로 발전시킨 대통령으로 기억되고, 20년이 지난 오늘도 김대중 오부치 선언의 정신을 한일 양국의 지도자들이 강조하는 것은 국가 간의 상호 신뢰 구축의 중요성을 인식하기 때문이라고 믿습니다. 韓国の歴代の大統領のうち、最も成功的に日韓関係を発展させた大統領として記憶され、その20年が過ぎた今もなお、金大中小渕宣言のその日韓パートナーシップ宣言の精神を、この日韓両国の指導者の皆さんが強調しておられること、これは国家間の相互信頼の構築の重要性を認識しておられるからであると考えます。 아버지께서는 항상 외교가 우리의 국운을 좌우하니 세계의 많은 인사들과 적극적으로 친분을 쌓고 진실된 대화를 통해 신뢰를 쌓으라고 말씀하셨습니다. 父は常々外交が韓国の国の国運を左右するのだと。だから君は世界のいろんな人々と積極的に親交を深めなさいと。そして心のこもった対話をすることで信頼を積み上げていきなさいというふうに私に言ってくれました。 저희 아버지께서는 누구보다도 강한 신념을 가진 평화주의자였습니다. 아버지는
신뢰를 기본 바탕으로 명분을 중시하면서도 대화로 모든 것을 풀어나가야 한다고 늘 말씀하셨습니다. 父は誰よりも強い信念を持った平和主義者でした。父は信頼を土台として、そして名分を重視しながら、すべてを対話で解決しなさいというふうに言っていました。 저는 한일 양국의 정치인들이 이러한 자세를 배워야 한다고 생각합니다. 私は日韓両国の政治家の皆さんはこのような姿勢、考え方を学ぶべきであると考えます。 주변 강대국으로 둘러싸인 대한민국은 진정으로 외교가 국가 운명을 좌우하는 것이고 한반도 평화와 대한민국의 안정된 미래를 위해 미국, 중국, 일본, 러시아 등 주변국과 끊임없이 대화하고 설득해 나가던 아버지를 생각할 때 최근에 격변하는 한반도 주변 정세를 보면서 저도 대범한 결단력과 끈질긴 노력을 꼭 본받고 실천해 나가야겠다고 다시 한번 다짐해 봅니다. 周辺を大国に取り囲まれている韓国。韓国は外交こそが国の運命を左右する。そして朝鮮半島の平和と韓国の安定した未来のためにアメリカ、中国、日本、ロシアなど周辺国とたゆまず対話し説得に努める。そのような父に思いをいたすときに、私は最近の激変する朝鮮半島の周辺の情勢を見ながら、息子である自分も大胆な決断力と、そして粘り強い努力を続けようと、父のことを見習って、こういったことを実践に移そうと、今一度自分に言い聞かせ、そして誓っております。 김대중 오부치 선언은 남북한뿐만 아니고 한반도 주변 국가의 관계를 개선하고 그들의 지지와 협조를 얻어서 동북아의 평화와 안정을 이루겠다는 의지의 산물인 햇볕 정책에서 비롯되었습니다. 金大中小渕宣言、日韓パートナーシップ宣言、これは南北のみならず朝鮮半島の周辺国との関係を改善し、彼ら周辺国の支持と協力を取り付けて北東アジアの平和と安定を実現するというその意思であり、その産物である太陽政策、햇볕政策に端を発するものであります。 다시 말해서 햇볕 정책은 북한만이 아니라 과거사 문제로 가까우면서도 먼 이웃이 되어버린 일본과의 관계 개선도 염두에 두고 만든 것입니다. 言い換えますと、金大中の太陽政策は北朝鮮との関係にとどまらず、歴史問題で近くて遠い隣国となってしまった日本との関係改善も念頭に置いて構想した考えなのであります。 저희 아버지 김대중 대통령은 65년 한일 수교 당시 주변에서 배신자란 비난을 무릅쓰면서 그 당시 극렬히 수교에 반대하던 야당과 시민사회를 향해 한일협정 내용에 문제가 있다면 수정해야겠지만 가까운 이웃나라와 외교관계도 맺지 않고 서로 외면하며 살 수는 없다고 끝까지 소신을 굽히지 않았습니다. 父金大中大統領は1965年の日韓国交正常化当時、次のような行動を見せました。周りから裏切り者だというような非難がありましたけれども、その非難に屈することせず、そして激しくこの国交正常化に反対していた野党とか市民社会に対して次のように言い放ったのです。日韓協定の中身に問題があるならば修正をしなくてはいけないでしょう。しかし最も近い隣国
と外交関係も結ばずに、互いに顔を背けたまま生き続けることはできないではないですかというふうに、最後まで自分の信念を曲げることがありませんでした。 이미 오래전부터 한일 관계의 중요성을 인식하고 계셨던 것입니다. つまり非常に早くから日韓関係の重要性というものを認識していたのであります。 98년 10월 8일 김대중, 오부치 두 지도자의 결단으로 이루어진 한일 공동선언을 통해서 한일 양국민들의 골 깊은 갈등의 관계에서 교류와 친선이라는 큰 물줄기를 틀어놓았다고 생각합니다. 1998年の10月8日、日韓、金大中、小渕2人の指導者は、金大中日韓パートナーシップ共同宣言を通じて、日韓両国民の非常の溝の深いその軋轢の関係から、交流と親善という大きな流れの方に矛先を、この船の方向を、曲げたのであります。 당시 많은 한국 국민의 반대와 우려가 있음에도 김대중 대통령은 일본 대중문화를 한국에 개방하면서 문화 교류에서 한류라는 신조어를 탄생시키는 한일 간 교류의 획기적 발전을 이루는 데 앞장섰습니다. 当時、多くの国民の反対とそして懸念があったにもかかわらず、金大中大統領は日本大衆文化を解放しました。そして文化交流を通じて、韓流という新造語が生まれるような、そのような日韓交流の画期的な発展を成し遂げるのに先頭に立ったのです。 저는 2000년 노벨 평화상 수상도 대한민국 민주화와 남북 화해뿐만이 아니고 한일 관계를 획기적으로 개선시킨 업적을 노벨 평화상 위원회가 인정했기 때문이라고 생각합니다. 私は2000年のノーベル平和賞受賞、これも金大中大統領ノーベル平和賞受賞も、これは朝鮮半島の、南北の和解、あるいは韓国の民主化という実績だけでなく、日韓関係を画期的に改善させたその業績をノーベル平和賞審査委員会の方でそれを認め評価をしたその賜物ではなかったのではなかったかというふうに考えております。 김대중 오부치 선언은 양국의 경제, 사회, 문화 등 다양한 분야와 영역을 발전시키는 데 도움이 되었지만 현재는 그 정신이 많이 퇴색한 것이 매우 안타깝고 양국 모두 이 상황을 타개하기 위해 새로운 미래지향적 한일 파트너십을 형성하는 외교적 노력이 절실하게 요구되는 시점입니다. 文化とか社会とか外交とか、さまざまな領域にわたって、この日韓パートナーシップ宣言というのは大きな良い影響も与えたと思いますけれども、しかし今思いますと、今はその精神がかなり色あせてしまったのではないかと思いまして、非常に残念に思います。そして日韓両国はそういったさまざまな問題を打開するために、これから未来志向的な日韓パートナーシップということに向けて外交的な努力を傾注していただきたいとお願いしたいと思います。 그래서 김대중 오부치 선언 20주년인 오늘 한일의 정치 지도자들은 모두 입을 모아서 그 공동선언의 정신으로 돌아가자고 합니다.
日韓パートナーシップ宣言から20年経った今日、今日、日韓の政治リーダーたちは口を揃えて、この日韓パートナーシップ宣言に立ち返るべきだというふうに主張します。지금 한일 양국민의 교류 1,000만을 넘는 시대를 여는 이때에 우리는 이제부터 정치 지도자들의 정치 지향에 따라갈 것이 아니라 한일 국민 상호 간 적극적인 소통을 해야 한다고 생각합니다. 今や日韓交流1000万の時代というふうに言われています。私たちはこれからは政治リーダーの成功、その傾向に単に従うのではなく、日韓両国の国民が積極的にコミュニケーションを取る、そのような方向に向かうべきであると考えます。 국민 간의 마음을 열고 소통이라는 창문을 활짝 열어서 미래 세대들에게 물려줄 평화와 번영이라는 유산으로 이어주어야 하는 것이 동시대를 살고 있는 우리들이 해야 할 책무라고 생각합니다. 国民がお互いに胸襟を開いて、心を開いて、コミュニケーションという窓を開け放ち、そして未来の子孫、そして未来の世代に引き継ぐべく、平和と繁栄という遺産を作り上げるべく、努めなくてはならないと思います。これが今を生きる私たちの責務ではなかろうかと考えます。 지금 남북한과 북미 관계는 70년 냉전과 분단 체제를 해체하고 평화를 이루어가는 역사적 대변환 시대에 직면해 있습니다. 이제는 일본도 동북아의 새로운 평화와 협력의 질서를 만드는 데 동참할 것을 요청합니다. 今、南北関係、そして米朝関係は、70年に及ぶ冷戦とそして分断体制を解体する平和を成し遂げる歴史的な大転換期に差し掛かっています。これからは日本も北東アジアの新たな平和と協力の秩序づくりに参加されるよう要請いたします。 저는 북측 인사들과의 만남에서 북한도 일본과의 관계 정상화에 나설 준비가 되어 있다는 느낌을 받았습니다. 私は北朝鮮の人たちとの交流を通じて、今、北朝鮮の人たちも日本との関係正常化に乗り出す準備ができているんだなという印象を受けました。 일본과 굳건한 동맹 관계를 맺고 있는 미국이 북한과 종전선언 또 새로운 관계 개선을 모색하는 시점에서 일본이 이에 적극 동참해서 한미일 3국 공조를 이루어 나가는 것이 바람직하다고 믿습니다. 日本とは強固な同盟関係にあるアメリカ。このアメリカは今、北朝鮮との終戦宣言、もしくは新しい関係改善を模索しています。そのようなタイミングにおいて、日本もこういった流れに積極的に加わって、そして日米韓三国の協調、協力を実現していくということが求められていると考えます。 과거 김대중 대통령은 일본 국회 연설에서 일본이 과거에 전쟁 도발에 잘못을 저질렀지만 전후에 피땀 흘려 민주주의, 인권 확립, 경제 발전, 평화 헌법 수호 등 많은 노력을 했다고 높게 평가했습니다. かつて金大中大統領は日本国会における演説で、日本はかつて戦争挑発という過ちを犯したけれど、戦後は血と汗を流して
民主主義、そして人権の確立、そして経済発展、そして平和憲法の守護といった多くの努力を傾注しているというふうに非常に高く評価をしました。 이제는 일본이 거기서 한 단계 더 나가서 국제 평화를 위한 리더 역할을 해야 합니다. 今、日本はそこからさらに一歩踏み出して、国際平和という場におけるリーダーの役を担っていただきたいと思います。 저는 북한 측 인사들을 만났을 때도 김일성 주석 시절부터 시작된 100년 가까운 항일 투쟁의 역사를 김정은 위원장이 명예롭게 마무리하고 새로운 화해 협력의 시대를 열어가는 지도자가 되기를 바란다는 메시지를 전한 바 있습니다. 私は北朝鮮の人々に会った際、次のようなメッセージを伝えています。金日成主席の時代から始まった日本との100年近い抗日闘争の歴史、この歴史を金正恩委員長は名誉ある形でこれを締めくくると、そして新たな和解と協力の時代を切り開いていく指導者になっていただきたい、このようなメッセージを伝えております。 일본도 이러한 동북아의 정세 변화에 적극 동참해서 동북아의 평화와 안정에 기여해야 합니다. 日本もこのような北東アジアの情勢の変化に積極的に参加をして加わっていって、そして北東アジアの平和と安定に貢献していく必要があると思います。 과거사 문제는 그것대로 따로 논의하고 같이 미래를 함께 열어가는 문제는 또 그것대로 대화와 협력의 길을 가야 합니다. 過去史問題あるいは歴史問題というのは、それはそれで別の形で議論をする。そして共に未来を切り開いていく問題、それはそれとして別に議論をし、対話と協力の道を模索をする、これが必要ではないでしょうか。 일본 정부에서 납치자 문제를 정치적 차원이 아닌 진정한 인도주의적 차원에서 해결하려고 한다면 먼저 북한과 양국 우호 그리고 동북아 평화의 대승적 차원에서 협상을 시작하여야 합니다. 日本政府が、拉致被害者問題、これを政治的レベルではなくて、真に人道主義的な観点から解決しようとするならば、まず北朝鮮との二国間の友好、そして北東アジアの平和という対極交渉の立場から、協力の創作を模索する必要があると思います。 그렇게 하면 북측도 그 문제 해결에 전향적인 자세로 적극적으로 나설 것이라고 저는 믿고 있습니다. もしそうなれば、北朝鮮もその問題の解決に前向きの姿勢で、そして積極的な形で応じてくるのではないかと思います。 그러나 이 문제는 가급적이면 조용한 외교로 이 민감한 사안인 만큼 조용한 외교로 서로 양국 정부가 서로 체면을 상하지 않는 방향으로 해결하는 것이 바람직할 것입니다. しかしこれは何分センシティブな問題ですので、できる限り静かな外交を展開していただきたいと思います。そしてお互いにメンツを潰さない形で、それを進めていくことが望ましいと思います。 지금 김정은 위원장을 보좌하며 북한을 움직이는 젊은 엘리트 그룹은
과거의 원로 당 간부들과는 크게 다릅니다. 今、金正恩さんを補佐をし、そして北朝鮮を動かしている北朝鮮の若いエリートたち、彼はかつての元老と言われる人たち、あるいは党幹部と言われている人たち、彼らとは大きく異なります。 일본도 새로워진 북한을 20년 전 김정일 정권 시대의 방식으로 대해서는 안 됩니다. 새로운 접근 방식으로 북과 대화하고 협력해 나가야 한다는 뜻입니다. これは日本も新しくなった北朝鮮、これを20年前の金正日政権時代のやり方で接してはいけないということを物語っています。新しいアプローチ方法で北朝鮮と対話をし、そして協力していってほしいというふうに思います。 이제는 시대가 변했기 때문에 발상의 전환이 필요하고 전략적, 정책적으로 상상력을 발휘해야 합니다. 今は時代が変わりました。発想の転換が必要です。戦略的かつ政策的な想像力を発揮しなくてはなりません。 새로운 한일 관계를 열어가기 위해서 우리는 김대중 오부지 선언의 정신을 계승하는 것이 매우 중요합니다. 新しい日韓関係を切り開いていくために、我々は日韓パートナーシップ宣言の精神を継承していく、これが極めて重要であります。 김대중 오부지 선언은 양국 간의 교류 강화, 국제사회에서의 일본의 역할 강화와 협력, 대북 정책에서 긴밀한 협의, 양자 다자 간 경제 협력 강화, 문화 교류 확충 등 한일 관계에서 가장 포괄적이고 획기적인 내용을 담은 매우 중요한 선언이었습니다. この日韓パートナーシップ宣言は、日韓の間の交流を活性化する、強化する、そして国際社会における日本との役割強化、日本の役割強化と協力、そして北朝鮮政策における緊密な日韓間の協議、そして二国間あるいは多国間の経済協力の強化、そして文化交流の拡充など、日韓関係について最も包括的かつ画期的な内容を盛り込んだ非常に重要な宣言でした。 그리고 이 선언의 정신은 지금도 유효하다고 할 수 있습니다. そしてこのパートナーシップ宣言の精神は今も有効であります。 따라서 한일 양국은 과거사 문제와 한일 파트너십을 투 트랙으로 나누어 진행해야 합니다. したがって日韓両国は過去の歴史の問題と日韓パートナーシップの問題、この2つを2トラックで進めなくてはいけません。 일본은 한반도 비핵화 해결과 동북아의 경제 외교 등 새로운 동북아 평화 협력 질서를 구축하는 데 적극 협조해 주기를 바랍니다. 日本は朝鮮半島の非核化問題の解決、そして北東アジアの経済や外交など、新しい北東アジアの平和協力の秩序づくりにおいて積極的に協力してくださるよう希望いたします。 이제는 한일 관계를 국내 정치용으로 이용해서 배타적 민족주의 정서에 호소하는 방식은 양국 모두 지양해야 합니다. 日韓関係を国内政治用に利用すること、そしてあるいは日韓関係を使ってこの排他的な民族主義にアピールすること、そういったことは両国ともにこれは慎まなくてはならないと思います。 과거사 문제는 과거 무라야마 담화의 정신으로 다가오는 미래에 대해서는 김대중 오부지 정신으로 해결해 나가는 것이 가장 바람직하다고 봅니다.
歴史問題は村山談話の精神に立ち返る。そして来たる未来の将来の問題については日韓パートナーシップ宣言でこれを解決していく。これが最も望ましいのではないかと思います。 50년대 일본의 이시바시 수상께서 일본은 제국주의와 패권주의를 배격하고 작은 나라로 남더라도 문화국가, 도덕국가를 지향해야 한다고 주장했던 것처럼 저는 일본이 그런 역할을 할 수 있다고 믿습니다. 1950年代、日本の石橋首相は次のように言いました。日本は帝国主義と覇権主義を排撃する。小さな国として残るとしても文化国家、道徳国家を目指すべきだ。そのように主張されました。私は日本はそのような役割を担うことが可能だと考えています。 저는 한일 관계, 남북 관계 또 북일 관계의 개선을 꾀하기 위해 지난 7월 16일 방북하여 북측과 강제징용 희생자들에 대한 유해 봉환 사업을 공동으로 추진하기로 하고 추진위원회를 구성하였고 일본의 뜻있는 분들과 함께 8월 6일 강제징용 희생자 남북일 공동추진위원회 결성을 발표하였습니다. 私は日韓関係、そして南北関係、そして日朝関係の改善を図るべく、今年7月16日に訪朝いたしました。北朝鮮を訪朝しました。そして強制徴用犠牲者に対するその彼らの遺骨返還事業を共同で推進しようということで、強制徴用犠牲者共同推進委員会というものを立ち上げました。そして日本の志ある方々とともに、今年の8月の6日には強制徴用犠牲者南北日共同推進委員会を結成するということを発表いたしました。 이 문제는 지난 2017년 한국 문재인 대통령이 8.15 경축사에서 밝힌 강제징용 희생자 남북 공동조사 제안 이후에 처음으로 민간 차원에서 진행되는 사업입니다. この事業は去年2017年に韓国のムン・ジェイン大統領が8月15日の光復節の祝辞の中で明らかにしたいわゆる強制徴用犠牲者南北共同調査の提案、これの後に行われたいわゆる民間レベルとしては初めてのそういった事業になります。 강제징용 희생자의 유고를 봉환하는 것은 미국 측이 한국 전쟁 희생자들을 송환하는 것이나 일본이 북한에 있는 재북 일본인들의 유해를 봉환하는 것과 같이 매우 중요한 일입니다. この強制徴用の犠牲者となった方々の遺骨を返還するということ、これはアメリカが朝鮮戦争の犠牲者の遺骨を返還の求めることとか、あるいは日本が北朝鮮にある日本人の遺骨返還を求めることとか、そういったことと同じように非常に重要なことであります。 우리는 앞으로 동경 유텐지에 있는 북한 출신 강제징용 희생자의 유고를 송환할 계획을 가지고 있고 12월 10일 북쪽에 계신 희생자 유가족들을 모시고 일본에서 추도식을 할 예정입니다. 私どもは東京の祐天寺にある北朝鮮出身の強制徴用犠牲者の遺骨送還の遺骨返還の計画を持っております。
そして12月10日にはですね、北にいる犠牲者の遺族、この方々をお迎えをして呼んで、そして日本で追悼式を行うという予定も持っております。 이 문제와 관련해 일본 정부와도 대화를 나누고 있습니다. この問題については日本政府とも今協議を行っている最中です。 동북아 평화와 한일 관계, 북일 관계 개선을 위해서도 일본 정부의 많은 협조가 있기를 희망합니다. 北東アジアの平和、そして日韓関係の改善、そして日朝関係の改善のために、この問題についての日本政府の多大なるご協力を希望いたします。 현재 일본이나 미국 내에서는 한반도 비핵화가 진정 이루어질 수 있을 것인지 회의적인 시각이 많이 있는 것으로 알고 있습니다. 今日本国内において、あるいはアメリカ国内において、朝鮮半島の非核化は本当に実現するのかというところで、懐疑的な意見が多々あるということも存じ上げております。 그러나 지난 1년 전과 지금을 비교해 본다면 정말 천지개벽할 만한 변화가 있었다고 말할 수 있습니다. しかし1年前と今を比べてみてください。送電桑畑が海となす、送電閉会となすような、天と地が大きく様変わりするような、そのような大きな変化があったと思いませんか？ 동북아시아의 역사가 새로운 전진의 신호를 보내고 있는 것입니다. 北東アジアの歴史は我々に新たな前進のシグナルを送っているのだと思います。 문재인 대통령이 평양의 15만 군중 앞에서 핵무기도 없고 핵 위협도 없는 한반도를 만들겠다고 선언한 것이나 김정은 위원장이 교황을 평양으로 초청한다는 것을 1년 전에는 상상이나 할 수 있었겠습니까? ムン・ジェイン大統領が平壌の大群衆の前で、15万人の群衆の前で、核兵器のない、そして核の脅威もない、そのような朝鮮半島を作りたいということを宣言しました。そして、金正恩国防委員長がローマ法王を北朝鮮に招待をするといったことを今考えている。こういったことは1年前は想像だにできなかったことではないでしょうか。 북미 협상도 곧 가시적 성과가 나올 것이라고 생각합니다. 그렇게 되면 지금의 회의적인 견해를 갖고 있는 분들의 생각도 곧 바뀌게 될 것입니다. 米朝交渉は遠からずして可視的な目に見える成果を手にするでありましょう。そうなりますと、懐疑的な見方を持っている人たちの考え方も変わると思います。 저는 북한이 미국은 물론이고 일본, 중국 등의 주변 국가와도 함께 협력적인 비핵화를 통해서 우호적인 분위기 속에 다자간 최종 합의를 이끌어낼 수 있다면 동북아의 평화와 번영의 시대로 나아가는데 크게 도움이 될 것이라고 생각합니다. 私は思います。北朝鮮がアメリカはもちろんのこと、日本や中国などの周辺国とともに協力的な形で力を合わせるような形で非核化をする。そうしたことによって友好的な雰囲気を作り出す。そのような中で最終的なマルチの多国間の合意を引き出すことができるとすれば、そうすれば北東アジアの平和と繁栄の時代を作り上げる上で大いに資することができるだろうというふうに思います。 2년 후에 동경에서
올림픽이 열립니다. 2年後、東京ではオリンピックが開かれます。 지난 평창 동계 올림픽이 남북 평화 분위기를 불러오는데 큰 역할을 했듯이 동경 올림픽 때까지 동북아 평화에 대한 가시적 성과가 나와서 진정한 평화 올림픽이 되었으면 하는 희망을 가져봅니다. さっきのピョンチャンオリンピックは南北の平和ムードというところで呼び水的な役割をしました。東京オリンピックまでに北東アジアの平和に関する目に見える形の可視的な成果が出てきて、そして東京オリンピックが真の平和オリンピックになってほしいというような、そのような希望を抱いております。 그것은 남북한과 일본의 국민들뿐만 아니고 전 세계에서 평화를 바라는 모든 사람들의 염원일 것입니다. それは韓国、北朝鮮、そして日本のみならず、世界中の平和を願う人々の悲願でありましょう。 저는 동경올림픽이 평화의 완성을 축하하는 제전이 되기를 간절히 바랍니다. 감사합니다. 私は東京オリンピックが平和の完成を祝う、そういった祭典になるよう心から切に願っております。ご清聴ありがとうございました。はい、キム・ホンゴルさん、ありがとうございました。子ども自体のお話から始まりまして、お父さんの哲学ですね、信頼を土台に対話で解決しなければいけない、日韓関係は歴史問題とパートナーシップ宣言2トラックで、やるべきだと、あと東京オリンピックを機会にですね、北東アジアの平和と安定に向けて寄与できるんではないか、いろんなお話がありました。大変、示唆に富むお話だったと思います。で、会場から質問を受ける前に私から質問をさせていただきます。ここから翻訳するですね。2つそこまでじゃ通訳いたしますね。はい。감사합니다. 저기 어린 시절에 대한 말씀해 주셨고, 그다음에 아버님의 철학, 그다음에 신뢰와 대화가 필요한 것이다. 그다음에 한일 관계는 역사, 과거사 문제하고 파트너십 선언하고를 나눠서 투 트랙으로 가지고 가야 된다. 그다음에 동경올림픽이 동북아의 평화와 안전에 기여하는 올림픽이 되기를 바란다. 하여튼 굉장히 시사점이 많은, 시사 넘치는 그런 말씀을 주셨습니다. 그래서 회장에서 질문을 받기 전에 제가 먼저 질문을 드리겠습니다. はい、日本の政治家にね、非常にお世話になったという話でしたが、一緒に宣言を出した小渕さんについて何か具体的にお父様がお話になってたことはございますでしょうか。もう一つは、先ほど北朝鮮の方の話で、今の若い幹部たちは元老政治家と違って新しい考えを持っているというお話でしたが、対日関係についてその若い幹部の人たちがどんな考えを持っているのか、その2点を教えていただけないでしょうか。네, 질문이 두 가지가 있습니다. 하나는 일본 정치인들한테 우리 김대중 대통령께서 굉장히 많이 신세를 졌다 그런 말씀하셨는데요. 오부치 전 총리에 대해서 뭔가 구체적으로 어떤 말씀하셨던 건 없었는지요? 그것이 첫 번째 질문입니다. 두 번째 질문은 북한의 젊은 간부들은 과거의 원로들하고는 다르다. 새로운 생각을 가진 사람들이다. 이렇게 말씀하셨습니다. 근데 그 젊은 간부들이 일본하고의 관계, 대일 관계에 대해서는 어떤 생각을 갖고 있는지 들어보셨으면 좀 알려주십시오. 제가 말씀드린 대로 이 오부치 총리께서 저희 아버지께서도 20년 전 그 한일 파트너십 선언하는 데 있어서 일부 내용에 있어서는 이제 한국 내에서 반발할 수도 있는 것이었지만 대승적 차원에서 결정을 하셨듯이 오부치 총리께서도 과거사 문제를 그 구두로만 언급하는 것이 아니고
이 정식으로 문서화해서 사죄와 반성 부분을 넣으셨기 때문에 큰 결단을 하신 것이고 그것에 대해서 감사하게 생각하셨습니다. 또 오부지 총리께서 갑자기 일찍 돌아가셨는데 그분이 조금 더 살아계셨으면 한일 관계 발전을 위해서 더 많은 것을 같이 하실 수 있지 않았을까 굉장히 아쉬워하셨습니다. はい、父は20年前に日韓パートナーシップ宣言の中身をこう作っていく中で、その一部の内容は韓国内の反発を買う恐れがある。しかし対極的な観点から自分は決断をするんだというような姿勢で臨みました。小渕元総理大臣におかれましても、この歴史問題について、過去の歴史問題について、これを口頭で、述べる。口頭でこれを口で言言及するだけではなくて、正式に文書化をしまして、そこにお詫びとか反省とか、そういった言葉を盛り込まれました。これは小渕総理大臣としては大きな決断であっただろう。自分は非常にそれを感謝しているというふうに父は申しておりました。そして小渕総理大臣が突然の死去されたんですけれども、もう少し小渕総理大臣が生きておられたら、そして日韓の問題の発展ということで、一緒に多くのことを共にできただろうに、本当に残念でならないというようなことも申しておりました。그리고 북한의 이 젊은 엘리트들에 대해서는 사실 그들이 이 김정은 위원장과 매우 비슷하다는 점을 강조하고 싶습니다. 次に北朝鮮の若いエリートの考え方についてですけれども、彼らは金正恩委員長と非常に似ているというところを私強調させていただきたいと思います。 그 김정은 위원장의 아버지 김정일 위원장은 사실 김일성 주석의 아들이어서만 라는 이유 하나만으로 쉽게 이 정권을 잡은 것이 아니고 사실 여러 가지 어려움을 헤쳐가면서 스스로 권력 투쟁을 해가면서 정상에 오른 데 반해서 그래서 굉장히 조심스럽고 신중한 면이 강했습니다. 金正恩委員長の大丈夫です。金正恩委員長の父親の金正日委員長は金正日総書記は、彼が金日成の息子だというその理由一つで簡単に政権に上り詰めたそういうわけではありませんでした。彼はさまざまな困難を切り抜けましたし、権力闘争もして頂上頂に登ったのであります。したがって金正日さんは非常に慎重で非常に慎重な方、そういう慎重な面が非常に強い色濃いそういう方でした。 그러나 김정은 위원장은 어린 나이에 외국 경험도 했고 또 비교적 일찍 정권을 잡았기 때문에 상당히 이상주의적인 성향, 다시 말해서 북한을 이 정상국가 또 경제가 발전하고 부강한 나라로 만들겠다는 그 강한 자신감과 또 의지를 갖고 있는 것으로 보입니다. 一方、金正恩さんは子供の頃、外国で過ごしたというそういう経験もお持ちですし、比較的早く政権を手にされました。その分非常に理想主義的なそういう色合いの濃い方であります。なもんですから、北朝鮮を普通の国にしたい、
正常国家にしたい。そして北朝鮮の経済を発展させて豊かな国を作り上げたいというような考えを持っておりますし、それについて非常に強い自信も持っていますし、強い意志を持っている方だというふうに私はお見受けいたしました。 그래서 지난 7년 동안은 김정은 위원장이 북한 내에서 세대 교체를 해가면서 과거의 이 원로 당 간부들을 젊고 능력 있고 자신처럼 국제 감각을 갖춘 새로운 발상을 할 수 있는 인물들로 교체해 나아가는 과정이었다고도 할 수 있습니다. ですからここ7年間というのは金正恩さんが北朝鮮内で世代交代を進めた期間だというふうに申し上げることができます。かつての元老が支配した国、あるいは党幹部が支配した国というところから、切り替えて若くて有能で、そして自分と同じような国際感覚も持っていて、そして新しい発想ができる、そういう人たちに世代交代を図った、そういう7年間であったというふうに考えることができます。 그래서 제가 그들과 만나서 대화했을 때 느낀 점은 북일 관계 개선이 이제 북미 관계 개선에 따라서 곧 오겠지만 북측은 좀 전에 말씀드린 대로 납치자 문제 해결에 대해서 그것을 전향적으로 적극적으로 해결해 나갈 생각은 분명히 갖고 있습니다. はい。で、私が、北朝鮮の人たちと対話をして感じたことなんですけれども、米朝関係の改善と合わせる形で、おそらく日朝関係の改善も、遠からずして実現するだろうというふうに、思います。しかし、そして、北朝鮮がこの日本人拉致被害者の問題を解決するということにおいて、前向きな、そして積極的な考え方、姿勢も持っているというふうにはっきりと感じました。 이미 그 문제는 2002년 고이즈미 총리와 김정일 위원장이 회담했을 때부터 북측에서는 해결해서 걸림돌이 되지 않게 하려고 마음 먹었던 것입니다. この日本人拉致被害者の問題はすでに2002年小泉総理と金正日総書記のその首脳会談の時から北朝鮮としてはこの拉致被害者問題は、解決したいと、そしてこれが日朝関係改善の足かせにならないようにしたいと、そういうような心構えは持っていた事案であるというふうに考えます。 그러나 일본 측이 협상을 시작하자마자 그 문제부터 공개적으로 따지고 든다면 북측에서도 감정적으로 대응을 해서 또 과거사 문제를 가지고 나올 수밖에 없고, 그렇게 되면 협상이 제대로 진행되기 어렵기 때문에 제가 좀 전에 그 문제는 조용한 외교로 따로 풀고 이 북일 협상이 시작된다면 먼저 양국 간의 이 관계 개선, 대승적인 차원에서의 우호 협력, 이런 부분을 먼저 거론하는 것이 바람직하다고 얘기한 것입니다. しかし日本が北朝鮮と交渉するにあたって真っ先にこの日本人拉致問題から手始めにして何かをしようとする、あるいは公の形でオープンな公開的な形でこの問題を取り沙汰する、
そういったことになってしまえば、そしてそういったこれを追求する、そういった姿勢を見せることになれば、北朝鮮としては感情的に対応せざるを得ない、そして過去の歴史の問題を持ち出さざるを得ない、そういう状況になるでしょうし、そうなりますと交渉はかなり難航するのではないかというふうに思います。そこで私は先ほど静かな外交というふうに申し上げました。で、交渉のスタートのところでは、まずは、対局交渉の立場から友好協力、そういった切り口から交渉はスタートさせた方が良いというふうに考えます。それを私は望んでおります。 그러나 북일 관계 개선이 원만히 진행된다면 김정은 위원장과 김 위원장을 보좌하는 세력들은 북한이 앞으로 발전해 나가는 데 있어서 가까이 협력할 파트너 중에 하나로서 일본도 고려하고 있는 것은 분명합니다. でこういった形で日朝の対話が、関係の改善が、スムーズにいけば、金正恩委員長とその彼の補佐をするスタッフ補佐陣は、北朝鮮の今後の将来の発展のための重要なパートナーの一国として日本というのを、考慮していると考えているということは、これは明らかだと思います。はい、ありがとうございました。それでは会場から質問を受けさせていただきます。所属とお名前を。소속과 이름 밝히고 회장에서 그럼 질문 받겠습니다. 手を挙げていただければ。 질문 있으신 사람은 손 들으라 그랬어요. はい、どうぞ。ありがとうございます。貴重なお話ありがとうございました。NHK の塚本と申します。 네, 귀중한 이야기 감사합니다. NHK에서 나온塚本라고 합니다. 2つ質問したいんですけれども、1つはですね、日韓関係についてなんですけれども、1998年当時と違って今は、韓国もまた日本もそうかもしれませんけれども、国民の世論というのが非常に強くなっていて、政府あるいはその指導者がなかなかそのコントロールできないという状況になっています。ムン・ジェイン政権、間近で見ておられてですね、その辺のところで苦労しておられるムン・ジェイン大統領がですね、苦労しておられるような気配はありますでしょうかというのがまず一つです。 첫 번째 질문은요, 한일 관계에 대한 질문인데요. 1998년하고 지금하고를 비교해 보면은 일본도 그렇고 한국도 그럴지 모르겠습니다만은 국민들의 여론이라는 것이 굉장히 강해졌습니다. 그러니까 정부나 혹은 지도자들이 어떤 국민 여론을 잘 컨트롤하기가 힘든 그런 상황이 지금이라고 생각을 하거든요. 근데 문재인 대통령을 옆에서 이렇게 쭉 보시면서 대통령께서 그런 문제 때문에 좀 고생을 하고 있는 그런 낌새 같은 거는 느끼셨는지 없는지요? 예, 아무래도 양국의 관계가 좀 예전보다는 악화돼 있고 또 감정이 많이 악화된 부분이 있기 때문에 아마 일본의 정치인들 당국자들도 어려움이 있겠지만 우리 측에서도 좀 그런 부분에 있어서 어려움이 있는 것이 사실입니다. 그러니까 국민 감정을 잘못 자극하면 안 되기 때문에 조심스러운 것은 당연합니다. はい、そうですね。日韓関係はかつてと比べると今悪くなっています。国民感情というのも、悪化してしまった部分があります。したがって日本の政治家あるいは日本の当局者もそういった意味で非常に苦労しておられると思いますけれども、韓国もやはりそういったところで非常に、厳しい状況にあるなというあることは事実だと思います。つまり、下手にこの国民感情を刺激しないように、非常に慎重になってしまっていると、これは当然のことかなというふうにも考えます。 특히 문재인 정권은
이 박근혜 정권이 저지른 여러 가지 잘못 때문에 국민들이 들고 일어나서 이 대통령을 탄핵시킨 후에 탄생한 정권이기 때문에 민심의 흐름에 민감하게 반응하지 않을 수 없는 것입니다. 特にこのムン・ジェイン政権は、その前の政権、つまりパク・クネ政権がさまざまな問題を起こして、国民が憤って、その大統領を弾劾をしてしまった。弾劾をして、その後に誕生した政権がこのムン・ジェイン政権なんですよね。ですから、どうしてもこの民の心、民心の流れというのには、どうしても非常に気を使うという政権であります。すみません、もう一つお伺いしたいんですけれども、今度北朝鮮についてですね、今北朝鮮に行かれた貴重なお話をしてくださいました、その北朝鮮の若いエリートたちのことですけれども、明らかに金正恩さんは経済に力を入れようとしていて、エリートの人たちもそうなんだろうと思うんですけれども、経済に力を入れると、その体制の維持ですね、これが難しくなってしまうんじゃないか、つまり経済が豊かになればなるほど、やはりその政権に対する不満であるとか、そういうのが出てこざるを得ないので、その辺の懸念をしているのかしていないのか、その辺何かお感じになった点が평양であれば教えていただければと思います。두 번째 질문입니다. 아까 북한에 다녀오신 귀중한 경험을 말씀을 해주셨습니다. 그래서 북한의 젊은 엘리트층에 대한 이야기를 해주셨는데요. 이제 김정은 위원장은 경제를 이제 키우는데 힘을 쏟고 있다. 그리고 북한의 엘리트층도 그렇다. 뭐 이렇게 말씀을 하셨는데 저도 그랬는데요. 그런데 경제에 이렇게 주력을 하다 보면은 체제 유지라고 하는 것이 좀 어려워지는 측면도 있을 것 같다는 생각을 합니다. 다시 말씀드리면 경제가 풍요로워지면 질수록 예를 들면 정부에 대한 불만 같은 것도 나올 우려가 있지 않습니까? 그런 우려는 북한에서는 있는지 없는지 뭔가 느끼신 점은 있는지 알려주십시오. 매우 좋은 지적입니다. 素晴らしいご指摘だったと思います. 지금까지 그러니까 아까 제가 말씀드린 것이 이제 북한이 지금까지는 김일성 주석이 거의 100년 전에 시작한 항일 투쟁, 그리고 나중에는 반미 투쟁, 이런 것을 해왔다는 걸로 정통성을 인정받아서 주민들에게 정통성을 인정받아서 정권을 유지해 왔습니다. 그러나 이제는 달라지고 있습니다. はい、いいご指摘だったと思います。先ほどもお話ししましたけれども、北朝鮮は金日成、つまり金正恩のおじいさんですよね、金日成の時代から100年にわたるこの抗日闘争とか、100年前からのその抗日闘争とか、あるいは抗米闘争とか、アメリカにあらがう抗米闘争とか、そういったことをやってきたんだということで、その正当性を認めてもらう、国民にその正当性を認めさせる、そういったことで政権を維持するという、そういうやり方でありました。それで今日に至っているわけです。しかし今は変わったのです。 다시 말해서 제가 북한이 진정 비핵화를 할 수 있다고 믿는 이유도 지금까지는 핵을 가지고 외부 세계, 미국을 비롯한 외부 세계 위협으로부터 나라를 지킬 수가 있으니까 이 북한의 집권 세력을 주민들이 지지해 줘야 한다고 호소했던 것과 달리 이제는 경제 발전을 시켜서 다들 잘 살 수 있게 해준다 하는 그것을 이 정통성을 과시하고 정권 유지를 하는 명분으로 바꾸기 시작했다는 얘기입니다. 네. 私は北朝鮮が非核化をすることができるだろうというふうに信じているんですけど、その理由を今から申し上げます。かつては北朝鮮は核を開発することでアメリカをはじめとする
外部からの脅威からこの国を守るんだという、そして核を持つことでそういうことができるんだという、そういったことで国民にその政権としての正当性をアピールしていました。だからこの政権を支持しなくてはいけないんだよというふうにやってきました。しかしこれからは経済を発展させることで、国民の暮らしを良くしていくことで、この国民の支持を取り付ける政権としての正当性も認めてもらう、そういうパラダイムになっているのではないかと思うんです。그래서 북한은 다른 나라의 사례도 열심히 연구하고 있다고 알고 있습니다. 중국이나 베트남 같이 개혁 개방을 하고도 공산당 일당 집권 체제가 무너지지 않은 그런 경우를 충분히 연구했다고 봅니다. 北朝鮮は諸外国の事例も一生懸命研究をしています。中国やベトナムは改革開放したにもかかわらず、共産主義一党体制は崩壊していない、このような事例を彼らはしっかりと見ています、研究しています。 중국, 베트남만을 예로 들 것이 아니고 사실 우리가 생각해 보면 싱가포르 같은 나라도 사실상의 부자 세습이 있었고 사실상 일당 집권 체제이지만 누구도 외부 세계의 누구도 그것을 비난하지 않고 대부분 그 나라가 이룬 경제적 성과만을 얘기합니다. 中国とかベトナムの例にとどまることはありません。例えば皆さんお分かりと思いますが、シンガポールなどの例もございます。シンガポールは事実上の親子接種でありますし、事実上の一党支配であります。しかし今誰もそれを非難する人はいませんし、ほとんどの人々はシンガポールの経済的な成長、経済的な成果について今それを言っているだけですよね。 저는 김정은 위원장이 그런 부분을 유념하고 있을 것이라고 생각합니다. 私は金正恩委員長は今申し上げましたそのような部分を念頭に置いているのだと思います。はい、それでは次の質問ございましたら、あと1、2問だと思いますが、いかがでしょうか。はい、どうぞ。読売新聞の石黒と言います。今の質問の回答に関連して、北朝鮮は経済的に発展することによって国民の支持を取り付け、政権の正当性も、作ると、それでシンガポールのように一党独裁であり世襲であることに対する批判というのはなくなるということなんですが、金正恩政権の場合には一つ違うのは、多くの人権侵害によって多くの国民を殺し、外国人を殺し、ということがあると思います。で、この部分はどう解決できるんでしょうか。まず北朝鮮国内的にはこれは解決できるんでしょうか。また、交渉などが進んでくると、いずれ、米国との交渉などが進んでくると、いずれ外国からも過去の人権侵害についての批判と、それに対する、司法による断罪というのが言われてくるはずです。その部分はどう解決する道筋があるんでしょうか。自信があるのでしょうかと言いました。解決する自信があるのでしょうかとおっしゃいました。道筋があるのでしょうか。はい。読売新聞의 이시구로라고 합니다. 이시구로さんよろしかったですか?読売신문의 이시구로 씨입니다. 지금 이제 말씀을 하시면서 북한은 경제 발전을 함으로써 국민들의 지지를 받고 또 정권으로서 정통성도 여기서 확보를 하려고 한다. 그래서 싱가포르와 같은 일당 지배라든가 세습에 대한 비난 같은 것도 없어지게 한다. 뭐 그런 말씀을 하셨는데, 근데 김정은 체제는 그 싱가포르하고는 다른 점이 큰 게 하나 있는데요. 그건 뭐냐면 인권 문제입니다.
많은 국내 사람을 죽였고 또 외국 사람도 죽였고 이런 인권 약탈, 인권 문제가 있는데 이런 부분은 어떻게 해결을 하면 되는 걸까요? 북한이 국내적으로 그런 인권 문제 해결할 수 있다고 생각을 하십니까? 예를 들면은 북미 협상이 쭉 계속되다 보면은 언젠가는 미국도 과거의 북한의 인권 상황에 대해서 비난을 하기 시작할 것이고 또 사법적으로 이것을 단죄하려는 그런 움직임도 있을 수가 있을 거라고 생각을 하는데요. 이런 부분은 어떤 해결의 어떤 가닥이 잡힐까요? 어떻게 보십니까? 글쎄요, 미국이 북한의 인권 문제를 사법적으로 단죄한다는 건 무슨 말씀인지 잘 모르겠는데. 미국뿐만이 아니라 해외가 국제적으로. 그러니까 북한 내에서 이루어진 부분을 외부에서 사법적으로 단죄한다는 것은 조금. アメリカをはじめとする国際社会が北朝鮮国内における人権問題について司法的に断罪をするということがどういうことでしょうか。それって可能なんでしょうか。国内問題に対して海外がそれを司法的に断罪をするってことは可能なんでしょうか。 정확히 무슨 뜻인지를 모르겠다는 거죠. 意味、正確な意味をもう一回教えていただけますか。例えばユーゴスラビアでのミロシェビッチ政権の人権弾圧に対して国際法廷が開かれて、それでミロシェビッチが断罪されると、途中で亡くなってしまいましたけれども、という事例もあります。で、チリのピノチェット氏に対しても、彼に対して、各国が独自に裁判を開いて有罪判決を下したと。で、彼がピノチェットの場合はイギリスに旅行したときにイギリス当局に逮捕されてしまったという例もあります。だから国際的にはどこの国であれ人権に対する侵害虐殺などを行ったものというのは国際法廷が開かれて裁かれるということになると思います。 예를 들면 유고슬라비아의 밀로세비치 정권 같은 경우는 국내적인 어떤 그 인권 탄압에 대해서 국제법정이 열렸죠. 그래서 그 밀로세비치 씨를 단죄를 한 사례가 있어요. 그다음에 칠레 같은 경우는 피노체토 씨 같은 경우가 각국이 이제 그런 것은 이제 독자적으로 재판을 해가지고 유죄 판결을 해가지고 그분이 영국에 갔을 때는 영국 당국한테 체포를 당한 이런 사례도 있었죠. 즉 어떤 국내적인 인권 문제를 할지라도 인권 침해라든가 인권 어떤 학살이라든가 이런 부분에 대해서는 국제적으로 이것을 단죄한다. 사법적으로 단죄한다라는 여러 가지 사례는 있다고 생각합니다. 글쎄요, 지금 제가 미래에 있을 수 있는 부분에 대해서 언급하는 것은 제가 불가능한 일이고 미래에 어떤 상황이 벌어질지는 모르기 때문에, 그러니까 저는 원론적인 얘기를 하겠습니다. 그러니까 북한의 인권 상황이 당연히 개선되는 것이 바람직하고 또 그렇게 앞으로 되어 갈 거라고 보지만, 그럼 우리가 북한에 대해서 계속 압박을 하고 북한을 고립시키고 이렇게 해서는 그 문제가 오히려 악화되지 해결되는 방향으로는 가지 않을 것이라는 것입니다. はい、将来起こる可能性のあること、将来起こる可能性、この可能性について私が申し上げるというのは適切ではないと思います。なぜならば何が起こるかわからないからであります。ただですから私は原則論的なそういう話を今したいと思うのですけれども、私も北朝鮮の人権状況というのは改善することが望ましいと思いますし、またそうなるだろうというふうに思っています。しかし私たちが北朝鮮に対して引き続き圧迫、締め付け、あるいはを続け、そして彼らを孤立させるということになるのであれば、問題はさらに悪化するでしょうし、解決の方向には向かわないだろうというふうに考えます。 우리가 북한을
압박하면 할수록 강경책을 쓰면 쓸수록 북한 정권은 움츠려들고 스스로를 고립시키고 체제 강화를 위한 강력한 조치를 취하는 방향으로 갈 것이고, 그렇게 되면 북한의 인권은 더 악화될 것입니다. 그러니까 다시 말해서 북한 인권을 외치는데 그 노력의 결과는 북한 인권의 악화로 나올 수도 있다는 얘기입니다. 그래서 북한을 개혁 개방의 길로 나서도록 유도하고 그들이 경제 발전을 이룩하도록 만들어 주는 것이 자연스럽게 생활 수준은 물론이고 인권 상황도 개선될 수 있도록 북한 주민들을 돕는 것입니다.私たちが北朝鮮を圧迫すればするほど、強硬な措置を取れば取るほど、北朝鮮政権はシュリンクするでしょうし、縮こまるでしょうし、さらに孤立感を強めるでしょうし、そして自分たちの体制を強化するための何らかの措置を取るというふうに走るでありましょう。そういったことになれば、北朝鮮の人権はさらに悪化してしまうと思います。私たちが北朝鮮の人権問題について、これを声高に叫び、そして我々の努力を傾けたその結果というのは、北朝鮮の人権問題のさらなる悪化につながる可能性があるというふうに考えるのであります。ですから、北朝鮮を改革開放の道へと我々が誘導するということ、そして北朝鮮が経済発展をすることによって自然な形で北朝鮮の住民の生活レベルを上げ、北朝鮮の人権問題を解決していく、そういったことが北朝鮮の人々、国民を助ける道ではないかというふうに考えます。한 말씀만 더 하자면, 제가 과거에 우리 한국에서 북한 인권에 대해서는 강력하게 얘기를 하면서 북한 주민들이 굶주리고 있을 때 이 식량이나 약품 지원을 해서는 안 된다고 주장한 분들에 대해서 이런 말을 한 적이 있습니다. 私はかつて韓国で北朝鮮の人権問題についてこれを声高に叫び、そして北朝鮮の住民の飢えとか食料問題とかそういった問題についてのもう支援はしてはいけないんだというそういう意見を持っている韓国の人々に対して、次のような主張をしたことがあります。당신이 만약에 굶어 죽을 지경에 있거나 병들어 죽을 지경에 있는 북한 주민을 찾아가서 내가 당신에게 먹을 것이나 약은 줄 수 없지만 당신의 정치적 권리는 찾아주겠다, 이런 말을 한다면 과연 그들이 뭐라고 대답하겠는가? あなたが飢え死にする直前の、北朝鮮の人のところに行って、あるいは病死直前の北朝鮮の人のところに行って、私はあなたに食べ物や薬を与えることはできません。しかしあなたの政治的な権利を私は取り戻してあげることはできるでしょうというようなことをもし言ったとしましょう。そしたら北のその瀕死の状態の住民は何て答えると思いますかと。はい、ありがとうございました。それでは時間的に最後になると思いますが、どうぞ。はい。네, 시간 관계상 마지막 질문 될 것 같다고요. 네, 감사합니다. 아사히신문의小田川と申します。日韓パートナーシップ宣言の中に、でも踏まえられてますけれども、この歴史問題解決のためにはですね、歴史教育が非常に大事だと思うんですね。歴史教育で、このことは金大臣大統領だけじゃなくて、実はパートナーシップ宣言の、ほとんど直後にですね、私金大臣大統領夫人
イ・ヒホヨさんにですね、インタビューしたことありまして、その時、イ・ヒホさんは、日本において歴史教育をもっとやってほしいと、はっきり言われましたね。これは大統領自身はもうすでにちょっと言いにくいんで、ああ、そうか、ファーストレディがだいぶ密かに言われたんだなと、思いましたが、ここの問題ですね、キム・デジュン大統領の意思を継がれる今のご活動の中で、大統領夫人の意思をもう、ぜひ継いでいってほしいと思います。で、ただしその一方でですね、じゃあ韓国における歴史教育はどうか。私はその後、10年ほど日韓学生交流をいろいろ引率指導してきた中で、韓国の学生の中からもですね、例えば韓国人被爆者の問題、自分たち教科書で学ばなかったよね、あるいはほとんど学ばなかったよねっていう声が出てくるんですね。私自身が韓国人被爆者の問題をやってきたために大変意外です。そういう韓国の内部の中での歴史教育の問題もあると思います。したがって大事なのは日韓ともに、歴史教育において、共同の体制を組む何かそういう構想をお持ちでしょうか。よろしくお願いします。 네, 아사히 신문의 오다가와라고 합니다. 그 한일 그러니까 김대중 오부지 선언에도 그런 나오는 문제고요. 그다음에 그 이제 역사 문제, 과거사 문제 해결을 위해서는 역시 역사 교육이 굉장히 중요하다라고 이제 여기 선언에도 나오고 저도 그렇게 생각을 하는데요. 근데 제가 실은 김 대통령한테도 직접 인터뷰를 한 적이 있는데, 그 한일, 그러니까 김대중 오부지 선언이 나온 직후에 실은 이휘호 여사님한테 제가 인터뷰를 한 적이 있었습니다. 그랬더니 여사님께서 일본이 역사 교육을 좀 많이 해달라, 일본이 역사 교육 열심히 해달라라는 말씀을 하셨어요. 그래서 저는 대통령이 직접 그런 말씀하시기가 어려울 거니까 아마 퍼스트 레이디가 대변을 하시는구나 이렇게 생각을 했습니다. 지금 이제 우리 이사장님께서는 이렇게 여러 가지 그 대통령의 뜻을, 의지를 이렇게 이어받아서 여러 가지 활동을 하고 계시는데요. 이런 이희호 여사님의 의지도 이렇게 이어받아서 활동을 하시면 좋을 것 같다는 생각을 했는데, 그런데 또 한편으로 생각을 해보면은요, 이제 일본도 물론 역사 교육을 열심히 해야 되는데 한국도 역사 교육을 열심히 해야 되는 부분이 있는 것 같습니다. 제가 실은 한 10년 동안 한일 대학생 교류를 학생 교류를 10년 정도 하고 있는데요. 한국 학생들이 한국인 피폭자, 그러니까 원폭 피해를 받은 한국의 피폭자 문제를 배운 적이 없다. 학교에서는 배운 적이 없다. 그런 얘기를 하더라고요. 그래서 굉장히 저는 그게 의외였었습니다. 그러니까 역시 한국도 국내적으로 역시 역사교육 문제를 안고 더 열심히 해야 될 부분이 있다라고 생각을 했습니다. 자, 그래서 중요한 것은 일본과 한국이 모두 이 교육이라고 하는 것을 잘 해야 된다라고 생각해서 교육면에서 어떤 공동체제를 구축하면 좋을 것 같다고 생각을 하는데요. 뭔가 이와 관련된 구상 같은 거 갖고 계십니까? 뭐 제가 정부 당국자는 아니기 때문에 이 민간에서 시민단체 활동을 하는 사람의 차원에서 말씀을 드리자면 지금 아주 좋은 지적을 해주셨다고 생각하고 저도 동의하는 바가 많이 있습니다. はい、私は韓国政府当局者ではありませんので、民間レベルで市民活動を展開するものの一人として申し上げたいと思います。今大変素晴らしいご指摘をいただきました。そして私も賛同するところが大いにあるご発言だったと思います。 지금 과거사 부분에 있어서 한일 양국이 동의하지 못하는 부분이 상당히 있는 것은 사실입니다. 또 정도의 차이가 있지만 양측 모두 왜곡된 시선으로 보는 부분이 조금씩 있는 것도 인정할 수밖에 없습니다. 過去の歴史について日本と韓国が意見が一致しない部分というのがあるのは事実であります。また程度の差はありますけれども、双方において日韓双方において歪曲された歪められた視線で捉えているそういった面が少なからずあるというのも私は認めます。 그래서 이것을 당장 결론을 내자고 양측이 소모적인 싸움을 지금 하는 것은 바람직하지 않고 양국이 어떤 역사 공동 연구를 위한 위원회 내지는 재단을 세워서
장기 과제로 두고 꾸준히 논의해 나가는 것이 매우 바람직하다고 생각합니다. で今すぐ何か結論を出そうとして消耗的な争いを続けるということは私は望ましくないと思います。例えば歴史共同研究委員会とか歴史共同研究財団とかそういったものを作ってこの問題は長期的な課題というふうに位置づけて着実に地道に議論を重ねていくということが望ましいのではないかと思います。 그리고 양국의 그리고 김대중 오부지 선언에서도 언급된 것처럼 양국의 젊은 청년들이 이 과거사의 발목이 잡히지 않고 미래를 위한 협력을 논의할 수 있는 그런 교류가 더 많이 이루어지도록 양국 정부가 지원해 줘야 된다고 생각합니다. また日韓パートナーシップ宣言でも謳われているように日韓両国の若者たちがこの歴史問題に足元をとらわれ続けているのではなくてですね、それが足かせとなる状態が続くのではなくてですね、未来に向けてお互いの協力について議論できるようなそういった交流が増えていくことが望まれます。したがってそういった交流が増えていけるように政府レベルでそれを支援することが必要だと考えます。はい、長時間ありがとうございました。今日はですね、一言書いていただきまして、正論、新しい東北アジアの平和と繁栄のために、韓日が協力しましょうというふうに書いていただきました。お父さんもですね、お父さん、金大中さんも1995年にここで会見されて、書かれてますけれども、これは言論が塞がれると国が滅びるという意味だったそうです。親子で会見していただきまして、本当にありがとうございます。それで、クラブの方から謝礼として、ネクタイを贈らせていただきます。今日はどうもありがとうございました。